కార్ కొన్నప్పటి నుంచి డ్రైవింగ్ నేర్పిస్తాను ఎస్కేప్ అయితానే ఉన్నావు. ఒకసారి కూడా నేర్పించట్లేదు. ఇప్పుడు నీ కార్ డ్రైవింగ్ నేర్పించాలి అంతే కదా. సరదా ఏం పడేసుకున్నావు ఏంటి అలా తీసుకుంటున్నావు? కార్కి 5 గేర్లు ఉంటాయి అన్నావు కదా, ఒకటే ఉంది ఏంటి? అయిపోయింది నాకు కథం, నాకు ఇష్టం లేదు. హే ఆగాకు, రివర్స్ గేర్ ఉంటుంది అన్నావు కదా, అది ఎక్కడ ఉంటుంది? బ్యాక్ సైడ్ ఉంటుందా?